ఆర్ట్ ఫిల్మ్ని అంటరాని ఫిల్మ్గా చూస్తున్నాం. అది ఆర్ట్ ఫిల్మ్ కాదు, మనసును హత్తుకునే హార్ట్ ఫిల్మ్ అని నిరూపించిన చిత్రం కళ్ళు. ఈ సినిమాలో తెల్లారింది లేగండు అంటూ పొద్దున్నే నిద్రలేవని వాళ్ళనే కాదు, అన్యాయాలు జరుగుతున్నా ఏమీ చూడనట్టు ముద్దు నిద్ర నటిస్తున్న వారిని మేల్కొలిపారు సిరివెన్నెల సీతారామశాస్త్రి. మూసుకున్న రెప్పలు విప్పి చూపుల్ని ఎగరనీయండి అంటున్న ఆ పాట వెనుక మాటల్ని చూసిద్దాం పదండి. కళ్ళు లేని వాళ్ళు అంధులు కాదు, న్యాయం చూడని ప్లీడర్లు, రోగం చూడని డాక్టర్లు, దొంగని చూడని పోలీసులు, తల్లిదండ్రులను చూడని కొడుకులు, ఇలా కర్తవ్యం నిర్వహించని ప్రతి వ్యక్తి అంధుడే అంటూ సమాజంపై ఎక్కుపెట్టిన అస్త్రమే కళ్ళు. సమాజంలో పేరుకుపోయిన కుళ్ళిని చూస్తూ నిద్రపోవద్దు, మేల్కొని రెక్కలు విదిలించండి అంటూ సిరివెన్నెల సీతారామశాస్త్రి కలం నుంచి జాలువారిందే ఈ గీతం. తెల్లారింది లేగండు కొక్కురుకో, మంచాలింక రేగండు కొక్కురుకో. తెల్లారింది లేగండు కొక్కురుకో, మంచాలింక రేగండు కొక్కురుకో. పాములాంటి చీకటి, చావులాంటి రాత్రి వదిలి వెళ్లిపోయాయి. ఇక భయం లేదు, మేల్కోండి. పిట్టలు సైతం రెక్కలు చాపి రివ్వుని ఎగురుతున్నాయి. మనుషులమై ఉండి మనకేమయ్యింది, మనము లేద్దామంటున్నారు సిరివెన్నెల. ఎస్పీ బాలు స్వరసారథ్యంలో రూపొందిన ఈ గీతాన్ని సీతారామశాస్త్రే పాడడం విశేషం. ఆయన పాడిన తొలిపాట కూడా ఇదే. పాములాంటి చీకటి పడగదించిపోయింది, భయం నేరు నిదర ముసుగు తీయండి. సావులాటి రాత్రి సూరు దాటిపోయింది, భయం నేరు సాపలు సుట్టేయండి. ముడుసుకున్న రెక్కలిరిసి పిట్ట చెట్టు ఇడిసింది, ముడుసుకున్న రెక్కలిరిసి పిట్ట చెట్టు ఇడిసింది. మూసుకున్న రెప్పలిరిసి సూపులెగరనియండి. చీకటితో పాటే అన్యాయానికి బలం తగ్గిపోతోంది. ఇప్పుడైనా మేలుకోండి, లేదంటే మేలుకునే సమయానికి చీకటి తప్ప మీకేమీ కనిపించదేమో అంటున్నారు సిరివెన్నెల. మసకబారిపోయిందా చూసే కన్ను, కాలంగట్టిన గంతలు తీసి కాంతుల వెల్లువ గంతులు వేస్తూ లేవండి, ముందుకు నడవండి, తిమిరంతో సమరం చేయండి అంటూ దిశానిర్దేశం చేశారు. చురుకు తగ్గిపోయింది చంద్రుడి కంటికి, చులకనైపోయింది లోకం చీకటికి. కునుకు వచ్చి తూగింది సల్లబడ్డ దీపం, వెనక రెచ్చిపోయింది అల్లుకున్న పాపం. మసగబారిపోయిందా చూసే కన్ను, ముసురుకోదా మైకం మన్ను మిన్ను. కాలం కట్టిన గంతలు తీసి కాంతుల ఎల్లువ గంతులు వేసి, తెల్లారింది లేగండు కొక్కురుకో. వెలుగుల్ని చిమ్మే మన ఊపిరి ముందు చిక్కని పాపాల నీడ నిలబడబోదు. అందుకే చెమటనే చమురుగా మార్చి సూర్యుణ్ణి వెలిగించి మలినం మంటని అగ్గిపూలు పూయిద్దామంటున్నారు సిరివెన్నెల. అందుకే రాత్రి మత్తును ముక్కలు చేసి లేవండి అంటూ కథం తొక్కారు సీతారామశాస్త్రి. పాట రాసి 25 ఏళ్లవుతున్నా ఇప్పటికీ అదే పరిస్థితి. దీనికి నవ్వాలా ఎడవాలా అంటుంటారు సిరివెన్నెల. ఎక్కిరించురేని చూసి ఎర్రబడ్డ ఆకాశం, ఎగ్గుబెట్టి ఇసిరిందా సూర్యుడి సూపుల బాణం. కాలి బూడిదైపోదా కమ్ముకున్న నీడ, ఊపిరితో నిలబడుతుందా సిక్కని పాపాల సీడ. చెమట బొట్టు సమురుగా సూర్యుని ఎలిగిద్దాం, ఎలుగు చెట్టు కొమ్మల్లో అగ్గిపూలు పూయిద్దాం. ఎక్కువ చెట్టుల కత్తులు దూసి రేతిరి మత్తును ముక్కలు చేసి, తెల్లారింది లేగండు కొక్కురుకో, మంచాలింక దిగండు.